పూరా లోకల్. వెల్కమ్ టు పూరా లోకల్. కర్నూలు బస్సు ప్రమాదం మర్చిపోకముందే మరో దారుణం చోటు చేసుకుంది. రంగారెడ్డి జిల్లా తాండూరు డిపోకు చెందిన ఆర్టీసీ బస్సును కంకర లోడుతో వెళ్తున్న లారీ ఢీకొట్టింది. ఈ ప్రమాదంలో అక్కడికక్కడే 20 మంది మృతి చెందగా మిగిలిన వారు తీవ్రంగా గాయపడ్డారు. మృతుల్లో బస్సు లారీ డ్రైవర్ సహా 10 మంది పురుషులు, 9 మంది మహిళలు, ఒక చిన్నారి ఉన్నట్టు అధికారులు తెలిపారు. ప్రమాద సమయంలో ప్రయాణికుల ఆర్త నాదాలతో ఆ ప్రాంతం హృదయ విదారకంగా మారిందని అక్కడ చూసిన వారు చెప్తున్నారు. ఘటనా స్థలానికి చేరుకున్న పోలీసులు సుమారు 3 జేసీపీల సాయంతో సహాయక చర్యలు ముమ్మరం చేశారు. కంకర్లో కూరుకుపోయిన వారిని బయటకు తీస్తున్నారు. ప్రస్తుతం క్షతగాత్రుల్లో 3 పరిస్థితి విషమంగా ఉన్నట్లు తెలుస్తోంది. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉన్నట్టు కూడా సమాచారం. అయితే ఆర్టీసీ బస్సు తాండూరు నుంచి హైదరాబాద్ వెళ్తుండగా ఈ ప్రమాదం జరిగినట్టు సమాచారం. బస్సులో సుమారు 70 మంది ప్రయాణికులు ఉండగా వీరిలో ఎక్కువగా విద్యార్థులు, ఉద్యోగులు ఉన్నారు. రోడ్డు ప్రమాదం కారణంగా హైదరాబాద్ బీజాపూర్ హైవేపై భారీగా ట్రాఫిక్ జామ్ ఏర్పడింది.